5월 10일 월요일부터 5월 19일 월요일까지의 날씨입니다. 10일 월요일 오전에는 전국에 비가 오겠고요. 14일 오후와 15일 오전에는 제주도와 남해안에 비가 오겠습니다. 기온은 13일부터 25도를 웃돌면서 초여름 같은 날씨 보이겠습니다. 서울과 수도권 지역은 10일 월요일 오전에 비가 오겠습니다. 그 밖의 날은 고개업의 가장자리에 들어 구름 많겠습니다. 기온은 화요일부터 25도 내외로 조금 덥겠습니다. 10일 내부였습니다. 5. 감사합니다.